ายะสิทธัง นะโมพุทธายะสิทธัง นะหลูดโมถอน ปุถอดทาลุด ยะตกสหาย นะหลูดโมถอน ปุถอดทาลุด ยะตกสหาย นะหลูดโมถอน ปุถอดทาลุด ยะตกสหาย อสังวิสุโลปุสะภุพะ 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 ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดี ยามเจ๊าเจ๊า มายังอุบาสกอุบาสิกา นักศีลนักบุญ ผู้ใคร่ในธรรม ผู้มีบุญตังหลายทุกผู้ทุกคน เจ๊าวันนี้เป๋นเจ๊าวันพฤหัสบดี พฤหัสบดี เจ๊าวันตี้ 28 เดือนพฤศจิกายน 28 พฤศจิกายน พุทธศักราช 2567 2567 ญาติโยมสาธุชนตังหลาย เจ๊าวันนี้ก็มาปบปะกับอาตมาภาพ พระครูปฏิภาณธรรมทิน หรือตี้จาวคลื่นสีขาว ปากั๋นฮ้องว่าตุ๊ลุงดอย ตื่นเจ๊าเจ๊า เจ๊าเจ๊าขวายขวาย หลังจากตี้ตางสถานีได้ฮ้องลุกปลุกตื่น โดยท่านพระครูอภิวัฒนวิกรม ลุกเน่อ ลุกเน่อ ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า จากนั้นก็ได้ฟังสาระธรรม ต่างๆ จากต้านพระคุณเจ้า พระครูอภิวัฒนวิกรม และหรือรูปอื่นๆ เมื่อได้ฟังแล้ว เฮาก็เก็บมาใส่จิตใส่ใจ๋ รำลึกนึกเถิงพุทธโอวาทต่างๆ ตี้ตังต้านพระคุณเจ้าหลายรูปหลายต๋นหลายองค์ นำเสนอตั้งแต่ตี 3 มาละเนาะ บางสถานี บางสถานีก็เจ๊าหน้อย บางสถานีก็ขวายหน้อย แต่ขวายสุดก็คือเวลาของตุ๊ลุงนี่แหละ 6 โมงเถิง 7 โมง วันพฤหัสบดี ถ้าบ่ลืมเหียก็ยังแควนหน้อย ถ้าลืมเหียก็จะมาจ๊าหน้อย บางทีมันก็ลืมได้เหมือนกั๋น เป๋นเวลาวันพฤหัสบดี พฤหัสบดีนี่ ทุกเจ๊าได้ฮับคลื่นสัญญาณจากตุ๊ลุงดอย จะนำเนื้อหาสาระบางสิ่งบางประก๋าน มากล่าวซ้ำย้ำเตือน หื้อทบทวนความจ๋ำหื้อแก่หมู่เฮาตังหลาย บางทีเฮาอาจจะลืมไป บางทีเฮาอาจจะไม่ได้ยิน ก็จะเป๋นก๋านทบทวนสิ่งตี้ถูกต้องดีงาม บางครั้งก็เกิดความเข้าใจ๋ผิดไป ก็มาทบทวนกั๋น สิ่งตี้สงสัยก็นำมาปรึกษาหารือกั๋น หาตางออกในตางตี้ถูกต้อง เป๋นก๋านดำเนินชีวิตไปอย่างถูกทิศถูกตาง จะได้บ่หลงเข้าโลกเข้าพงเข้าป่า ต๋ามกระแสตี้มาปัดปาเอาความฮู้สึกความเจื้อของเฮา ไปในทิศตางต่างๆ ทุกมื้อทุกวันนี้กระแสสังคม กระแสสื่อสาร กระแสนำเสนอ มันมากมาย ถ้าบ่ตั้งสติหื้อดีแล้วก็อาจจะหลงผิดไปตวยกระแสต่างๆ เหล่านั้นได้ จ๋ำเป๋นอย่างยิ่งตี้เฮาจะต้องมีก๋านเตือนสติกั๋น ด้วยความปรารถนาดี โดยความหวังดีเนาะ ด้วยความปรารถนาดี ด้วยความหวังดี ก็ด้วยอาศัยว่าสำนึกกึ๊ดตึงหาคณะศรัทธาญาติโยม ผู้อุปถัมภ์อุปัฏฐากบำรุงพระพุทธศาสนา โดยจิตโดยใจ๋ โดยก๋ำลังศรัทธาอันแรงกล้าของต้านตังหลาย ด้วยดีมาตลอด ถึงแม้ว่าต้านตังหลายจะอยู่แห่งหนตำบลใด ซึ่งบ่ใก้จากตุ๊ลุงดอย ไก๋ โดยรูปธรรม โดยกายภาพ เฮาอาจจะบ่ยื่อเติงเถิงกั๋น ข้าวน้ำโภชนาอาหาร เสื้อผ้ายารักษาโรค เฮาอาจจะบ่เกยได้หื้อกั๋นเลย แต่ก็ถือว่าหมู่เฮาตังหลายนั้นได้มีส่วนในก๋านบำรุงพระพุทธศาสนา ตุ๊ลุงเกยได้แย้มเปรย แล้วก็นำเสนอมาหลายครั้งหลายคราวว่า คณะพระสงฆ์ในตางพระพุทธศาสนานั้น ถือว่าเฮาเป๋นเนื้อนาบุญอันเดียวกั๋น เนื้อนาผืนเดียวกั๋น ก็คือเนื้อนาบุญ บ่ว่าจะอยู่แห่งหนตำบลใด ท่านได้ ญาติโยมตังหลายได้อุปถัมภ์อุปัฏฐาก วัดวาอารามแห่งใด ตุ๊ลุงถึงแม้ว่าจะอยู่ไก๋แสนไก๋ ก็เหมือนกับว่าเฮาได้อยู่ใก้กั๋น เพราะว่าต้านตังหลายเป๋นผู้บำรุงพระพุทธศาสนา ตุ๊ลุงก็เป๋นนึ่งในบริษัทตังสี่ ตี้มีส่วน มีสัดมีส่วน มีหุ้นส่วน มีหุ้นส่วนในบริษัทนี้ ในบริษัทตี้เรียกว่าพุทธบริษัท จะใดบ่ฮู้เน่อ เสียงมันดับไป ก็ว่าโทรศัพท์ตุ๊ลุงมันดับไป ก็ฟังตางสถานีวิทยุ มจร ลำปางอยู่ ถ้าจะดังอยู่เฮ้ย วิทยุมันดับไปกะ เอ้ย โทรศัพท์มันดับไปกะ ดังอยู่ ดังอยู่ วันนี้วันตี้ 28 เดือนพฤศจิกายน ตรงกับวันพฤหัสบดี ทางจันทรคติวันนี้เป๋นวันเดือนยี่ เดือนยี่แฮม 13 ค่ำ โอ้ เดือนยี่ใก้จะเสี้ยงแล้วเน่อ เดือนยี่เนี่ย ปี๋นี้เดือนยี่เสี้ยงพร้อมกับเดือนพฤศจิกาก็เสี้ยงพร้อมเดียวกั๋น เหมือนกับเดือนก่อน เดือนก่อนก็เสี้ยงเดือน ได้เดือนไทยกับเดือนเมือง เสี้ยงพร้อมเดียวกั๋น เดือนนี้ก็เดือนไทยกับเดือนเมืองก็เสี้ยงพร้อมเดียวกั๋น เดือนยี่ เดือนยี่แฮม 15 ค่ำ จะไปตรงกับวันตี้ 30 วันเสาร์ตี้ 30 เดือนพฤศจิกายน เดือนนี้ลงท้ายโดยยน มี 30 วัน เดือนเมืองเฮาก็ เดือนเมืองเฮาก็เป๋นเดือนยี่ เดือนยี่นี่มันเป๋นเดือนคู่ เดือนคู่นี่มันดับขี้ ดับขี้ก็คือดับ 15 15 ค่ำ ตรงกับวันตี้ 30 เดือนหน้านี่วันตี้ 1 ก็ตรงกับ 1 ค่ำแล้วมาเน่อ ยังกับเดือนบ่าเดี่ยวเนี่ย เอาเดือนบ่าเดี่ยวนี่ 1 ค่ำ วันตี้ 1 เดือนหน้านี่ เดือน 3 เดือน 3 ออก 1 ค่ำ ตรงกับวันตี้ 1 เดือนธันวา โอ้ เดือนธันวาคม แต่ว่าเดือนธันวามันลงท้ายโดยคม แล้วก็เดือนเมืองมันแรม 14 ค่ำ โอ้โห ซ้ำย่นไปแถมวันเนาะ ตังเดือนไทยเพิ่มไปแถมวัน ตังเมืองเฮาลดไปแถมวัน ดู เดือนหน้าเนี่ยมันไปดับเอาวันตี้ 29 ปู้นน่ะ ของเปิ้นมี 31 วันน่ะดู ของเฮาเหลือ 29 วันแต๊ นั่นน่ะก็ผ่อเอี้ย เดือนเมืองนี่มันน้อยกว่าเดือนไทยหรอก ปี๋สองปี๋ไหนก็จะต้องเพิ่มเดือนขึ้นมาแถมเดือนเนาะ อย่างเดือน 10 สองเตื้อเนี่ย ถ้าบ่จะอั้นแล้วมันจะบ่ตันกั๋นนะเนี่ย มันจะบ่ตันกั๋น มันจะไปกั๋นนัก 3 ปี๋ไปปี๋ก่อน 3 ปี๋ไปเดือนก่อนนะ แป๊ดกั๋นน่ะ ปี๋ 11 วัน ประมาณนั้น แป๊ดกั๋นไป อันนี้เฮาก็บ่ว่ากั๋นเนาะ ต๋ามความหมุนเวียนของจักรราศี ของสุริยคติ จันทรคติ สุริยคติ นับเอาเมื่อวัน จันทรคติ นับเอาเมื่อคืน นับเอาเมื่อคืน จึงหื้อจื้อว่าค่ำ ค่ำๆ คืนๆ ถ้านับเอาเมื่อวันนี่ก็จึงนับว่าเป๋นวัน วันตี้ นะ วันตี้ นั่นตางสุริยคติ ตางจันทรคตินี่นับเอาเป๋นค่ำ 1 ค่ำ 2 ค่ำ 3 ค่ำ วันนี้ 13 ค่ำ ตรงกับวันตี้ 28 เดือนพฤศจิกายน 13 ค่ำ เดือนยี่แฮม วันพูกนี่ก็วันโกน วันฮือนี่ก็วันพระวันศีล วันศีลบ่ละ วันพระบ่ขาด ทำบุญใส่บาตรกั๋นไป ตื่นเจ๊ามาแล้ว ล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรม ชำระล้างความสกปรกของเนื้อตั๋วและร่างก๋าย ด้วยน้ำใสสะอาด พร้อมๆ กั๋นนั้น ก็เตรียมตั๋วเตรียมใจ๋ ล้างจิตล้างใจ๋ ล้างความขุ่นมัว ล้างความสกปรกของใจ๋ โดยน้ำแห่งพระสัทธรรมขององค์พระสัมมาสัมพุทธเจ้า น้อมรำลึกนึกถึงทบทวนดู ทบทวนดูกิจกรรมต่างๆ ตี้เฮาได้ทำ ตึงวันตึงวัน เฮาเกิดมาในมนุษย์โลกเมืองคนนี้ เป๋นบุญเป๋นวาสนายิ่งนัก ตี้เฮาได้เกิดมาเป๋นมนุษย์ ผู้มีสติมีปัญญา ตี้นักกว่าสัตว์ตังหลาย สัตว์ตังหลายในโลกนี้มีหลายเผ่าหลายพันธุ์ หลายประเภทหลายชนิด นับเป๋นล้านชนิดปู้นน่ะ แต่ว่าในบรรดาสัตว์เหล่านั้น ทั้งหมดทั้งมวลนั้น สู้สัตว์มนุษย์บ่ได้ เพราะว่าสัตว์มนุษย์นี่เป๋นสัตว์ตี้มีโอกาสพัฒนาได้ จะพัฒนาขึ้นหรือจะพัฒนาลง ก็อยู่ตี้ว่าใผชอบอย่างใด ถ้าชอบลงก็พัฒนาลง ถ้าชอบยกความฮู้สึกตี้มันบ่ม่วน จะหื้อมันเป๋นความฮู้สึกตี้ม่วน ก็ต้องพัฒนาขึ้น พัฒนาขึ้น ก๋านพัฒนาขึ้น มันก็ย่อมจะยากกว่าพัฒนาลงหน้อยเนาะ อย่างกับเฮาจะเอาน้ำขึ้นตี้สูงนี่กะ ต้องมีระบบก๋านจ้วย จ้วยดูด จ้วยผลัก จ้วยดัน มันเถิงจะขึ้นได้ น้ำบ่อ ในบ่อบาดาล เลิกลงจากผิวดินลงไป เป๋น โอ้ เป๋น 100 เมตรปู้นน่ะ เป๋น 100 เมตร 200 เมตร แล้วก็ดูดขึ้นมา เอามาจ่าย บางตี้ก็เอาไปพักไว้ตี้บนแท่งบนถังสูงๆ แล้วก็ปล่อยลงมา บางตี้ก็บ่ต้องเอาไปพักละ ดูดจากใต้ดิน ในดิน ขึ้นมาเถิงก็เอามาจ่ายเลย จ่ายไปในตี้ต่างๆ ก๋านตี้จะเอาน้ำในดินขึ้นมาได้ จะเอาน้ำในของ ในหนอง ในคลอง ในบึงขึ้นมาได้ ต้องอาศัยเครื่องดูด เครื่องดูด ถ้าบ่อั้นมันบ่ขึ้น ดูดแล้วก็ยังบ่ปอ ต้องส่งตวยแถม ตึงดูดตึงส่ง อยู่ในเครื่องเดียวกั๋น ส่งมันไป ถ้าบ่อั้นมันบ่ไปแถมเมาะ ดูดขึ้นมามันก็มาตกอยู่ปากเครื่องดูดหั้นน่ะ ต้องส่งมันไป เฮาเกิดมาเป๋นมนุษย์ ผู้ตี้มีจิตใจ๋ ได้ฮับก๋านพัฒนาเนาะ พัฒนาก็คือยกระดับขึ้นมา จากสามัญสำนึกธรรมดาธรรมดา ก็หื้อมีก๋านพัฒนา ตี้สูงขึ้นไปเหนือกว่าสรรพสัตว์ตังหลาย ตี้มีเป๋นร้อย เป๋นพันประเภท เป๋นหมื่นประเภท สัตว์เหล่านั้น ก็ยังจื้อว่าเป๋นสัตว์เดรัจฉานอยู่ดี เพราะเขาบ่ได้พัฒนาเหมือนกับสัตว์มนุษย์ สัตว์มนุษย์นี่มีก๋านพัฒนา พัฒนาไปเรื่อยๆ พัฒนาขึ้น พัฒนาลง อันลงนี่เปิ้นบ่เรียกว่าพัฒนา ตุ๊ลุงว่าเอาคนเดียว มันง่ายดี มันใก้กั๋นเนาะ ขึ้นกับลง พัฒนาลงนี่มันง่าย สำหรับคนตี้ชอบลง แต่มันก็ยากสำหรับคนตี้บ่ชอบลง พัฒนาขึ้น มันก็ยากสำหรับคนตี้บ่ชอบพัฒนาขึ้น มันก็ง่ายสำหรับคนตี้ชอบในก๋านพัฒนาขึ้น ต้องอาศัยคติธรรมตี้ว่า ตื่นเจ๊ามาแล้ว ล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรม ทำอย่างนี้บ่อยๆ บ่อยๆ สร้างความสำนึกอย่างอี้บ่อยๆ บ่อยๆ ทุกวันทุกวัน มันก็จะทำหื้อง่ายขึ้นต่อก๋านพัฒนาตั๋วเอง ยกระดับจิตระดับใจ๋ ขึ้นเหนือความสามัญสำนึก ขึ้นมาเหนือธรรมชาติ ธรรมชาติของจิตใจ๋มันชอบไหลลงไปสู่ตี้ต่ำ พระพุทธองค์เปรียบเทียบว่า จิตใจ๋นี่เหมือนกับลิง มันเหมือนกับลิง มันอยู่บ่นิ่ง มันกึ๊ดไปของมันเรื่อยๆ จะหื้อมันอยู่นิ่งๆ นี่ มันยาก เพราะมันต้องกึ๊ด กึ๊ดไปเรื่อยๆ กึ๊ดไปในตางดี ก็เรียกว่ากึ๊ดในฝ่ายกุศล ถ้ากึ๊ดไปในตางบ่ดี ก็เป๋นฝ่ายอกุศล กึ๊ดไปในตางดี มันกึ๊ดอย่างใด อ้าว อันนี้ก็เพิ่มเข้ามาแถม เพิ่มขึ้นมาแถมขั้นนึ่ง ในฝ่ายกุศลกึ๊ดดี กึ๊ดดี กึ๊ดดี กึ๊ดตี้เว้นจากความบ่ดีตังหลาย เว้นจากอกุศลกรรม เรียกว่ากึ๊ดดี กึ๊ดดีเพิ่ม เมื่อเว้นจากอกุศลแล้วก็ต้องกึ๊ดไปในตางส่วนตี้เป๋นกุศล ก้าเว้นบ่ดายนะ มันเว้นว่างไว้หั้นน่ะเนาะ ยังบ่ได้เพิ่มเตื้อ เมื่อเว้นจากกำกึ๊ดในตางตี้บ่ดี ถ้ามันจะกึ๊ดไปในตางตี้บ่ดีก็หักห้ามมันเหีย จะไปกึ๊ดอย่างอั้น โอ้ กึ๊ดอย่างอั้นนี่มันบ่ดีนี่ ก็ต้องเว้นจากกำกึ๊ดในตางตี้บ่ดี แล้วไปกึ๊ดในตางตี้ดี นี่สร้างกุศลละ สร้างกุศล เหมือนกับตี้ว่าตะเกียะ ตี้เปรียบเหมือนกับปั๊มน้ำอะ เมื่อดูดขึ้นมาแล้วก็ต้องดันต่อไป ดูดขึ้นมา เมื่อมาเถิงเครื่องดูดแล้วก็ต้องผลักดันต่อไป ใจ๋ของเฮาเมื่อเว้นจากสิ่งตี้บ่ดี พยายามเว้นแล้ว หลบแล้ว อกุศลกรรมตังหลาย ตี้มันจะจักปาเฮาหื้อหลง เข้าไปในตางตี้ผิด เฮาก็กึ๊ด ส่งจิตส่งใจ๋กึ๊ดหื้อมันไปในตางตี้ดี ตี้มีประโยชน์ ทั้งภพนี้และภพหน้า นึกทบทวนดู บ่ต้องไปกึ๊ดหยังไก๋อะ ตะหมู่หน้าแข้งหัวเข่าเนี่ย กึ๊ดตะหมู่นี้ กึ๊ดเถิงความเป๋นอยู่ของเฮาตึงมื้อตึงวันนี้ เฮาอยู่เย็นเป๋นสุข ก็ต้องสาวหาสาเหตุ ว่า อ้อ เหตุอันใดหนอทำให้เรามีความสุข มีความสบาย เถิงแม้ว่าจะเป๋นคนทำมาหากิ๋น หัวเจ๊า ทำมาหากิ๋น หัวกุดบ่าก๊าว ทำงานอยู่ทุกวัน ทุกวัน ทุกวัน แต่เฮาก็มีความสุขก๋ายสุขใจ๋ ทำมาหากิ๋นเป๋นหน้าตี้ตี้จะต้องเยียะต้องทำ ผลได้รับออกมาก็คือ ความภาคภูมิใจ๋ ตี้เฮาได้ทำก๋านทำงานต๋ามหน้าตี้ของความเป๋นมนุษย์ ถ้ายิ่งจะภูมิใจ๋ไปกว่านั้น โดยบ่มีสิ่งขัดข้องหมองใจ๋ ก็ต้องทำงานในตางตี้มันเป๋นสัมมาอาชีพ บ่เอารัดเอาเปรียบคนอื่น บ่ทำผิดกฎหมายบ้านเมือง บ่ทำผิดตางด้านศีลธรรม ขนบธรรมเนียมประเพณีของท้องถิ่นท้องตี้ ก็เป๋นก๋านทำงานตี้สบาย เพราะบ่มีพิษมีภัยติดต๋ามมา แต่ถ้าหลงไปทำผิด ทำงานผิดประเภท ในตางตี้ดี กลับไปทำในตางตี้บ่ดี บ่ดีนักบ่ดีน้อยก็แล้วแต่เต๊อะ ก็ขึ้นจื้อว่าบ่ดีก็แล้วกั๋น จะเป๋นสีดำ สีแดง สีเทา สีหม่น ก็แล้วแต่ ก็ขึ้นจื้อว่ามันก็ยังติดสิ่งตี้บ่ดีอยู่นั่นเอง ตี้เปิ้นบอกว่า มิจฉาวณิชชา ก๋านประกอบอาชีพในตางตี้ผิด ในขณะตี้ทำนั้น อาจจะฮู้สึกว่า เออ เปิงอกเปิงใจ๋ ปออกปอใจ๋ ภูมิใจ๋เหลือเกิน ทำแล้วได้เงินเยอะๆ ได้สิ่งได้ของได้ค่าตอบแทนอะหยังเยอะๆ แต่ความภาคภูมิใจ๋อันลึกๆ นั้นก็ยังบ่เต๋มเตื้อ เพราะอะหยัง เพราะยังเกิดความหวาดระแวง เกิดความหวาดหวั่นอยู่ เกิดความหวาดหวั่น นั่นแหละ คือมันเจือปนไปด้วยยาพิษ เหมือนกับเฮากิ๋นของแสลงตี้มันเป๋นพิษ จะเป๋นพิษนักพิษน้อยก็แล้วแต่เต๊อะ ก็จื้อว่าได้บริโภคสิ่งตี้มันเป๋นพิษเข้าไป มันก็เกิดความคลางแคลงใจ๋ อย่างตึงมื้อตึงวันนี่ ตั้งแต่มีกระแสขึ้นมาว่า กิ๋นข้าวทุกมื้อต้องล้างมือให้สะอาด ต้องล้างมือให้สะอาด อันนี้โดยเฉพาะอย่างยิ่งผู้ตี้กิ๋นข้าวปั้นเนี่ย กิ๋นข้าวปั้น ปั้นจ้ำ ปั้นจ้ำนี่ ถ้าบ่ได้ล้างมือแล้วมันก็ฮู้สึกว่าจะใดจะใด มันตะหงิดตะหงิดอยู่หั้นหน้อย มันบ่แล้วใจ๋ กิ๋นไปก็สงสัยไป ตะกี้ไปยบบ่าหยังมา แต่เจ๊าไปก๋ำบ่าหยังมา เออ มือก็บ่ได้ล้าง จะมีพิษมีภัยบ่าหยังปะปนเปื้อนเข้าไปในกำข้าวตี้เฮาก๋ำมาปั้นปั้นบีบบีบ แล้วก็เอากิ๋นเข้าไป เออ บริโภคอาหารเครื่องดื่มอะหยังต่างๆ ตึงมื้อตึงวันนี้กระแสมันออกมา แต๊พ่องบ่แต๊พ่อง สร้างเรื่องขึ้นมาพ่อง เยียะหื้อเฮาน่ากลัว เยียะหื้อเฮามีความฮู้ความเข้าใจ๋เถิงระบบก๋านผลิตสิ่งต่างๆ กิ๋นไปก็ด้วยความหวาดระแวง น้ำส้มน้ำดื่มเครื่องดื่มอะหยังทุกชนิด แม้กระทั่งอาหารก๋านกิ๋น จะเป๋นของแต๊กาของปลอมกาก็ยังบ่ฮู้ กิ๋นกั๋นไป เถิงจะเป๋นของแต๊ แต่ก็มีก๋านแปดเปื้อนโดยสิ่งตี้เป๋นพิษเป๋นภัยกา ของหมัก ของดอง ของแห้ง เป๋นป๋า เป๋นผัก เป๋นจิ๊น เป๋นหยัง ก็ไปหันคลิปหันอะหยังออกมาก็ โอ้ บางอย่างต้องใจ๊ยา ยาฆ่าแมลง ต้องใจ๊ยาดอง ต้องใจ๊สารเคมีตี้มันเป๋นพิษเป๋นภัย เข้าไปปนเปื้อนกับสิ่งบริโภคต่างๆ เหล่านั้น เฮาก็กิ๋นด้วยความสงสัย เออ อันนี้มันเป๋นของแต๊กาของปลอมนะ กิ๋นของปลอมนักเข้านักเข้า แทนตี้มันจะเป๋นคุณเป๋นประโยชน์ต่อร่างก๋าย มันก็หื้อพิษหื้อโต้ษหื้อภัย เฮาไปหลงโฆษณา ไปหลงโฆษณา ก็ได้รับพิษภัยจากก๋านโฆษณา โฆษณาขายของบ่มีใผตี้จะบอกว่าของนี่นะ แปดเปื้อนไปโดยสิ่งตี้เป๋นพิษเป๋นภัยเน่อ นี่ใผบ่ว่าแหละ เพราะผู้ขายต้องก๋านอยากจะเอาของออกจากตั๋ว ก็ต้องใจ๊วิธีก๋านเจิญจวน โฆษณาหื้อได้ ออกจากเฮาไป แล้วก็มีสิ่งแลกเปลี่ยนก็เป๋นเงินตราเข้ามา ขอหื้อได้สตางค์อย่างใดก็ได้ ก็เป๋นไปอย่างนั้น เนี่ยก็คือก๋านบริโภค สิ่งตี้เป๋นพิษเป๋นภัยก็เกิดความขยะแขยง เกิดความหวาดระแวง เกิดความหวาดกลัวขึ้นมา ก้าความหวาดระแวง ความหวาดกลัวเป๋นอุปาทานนักขึ้น นักขึ้น ในตี้สุดก็ ของบางอย่างมีคุณมีค่า แต่ไปมองหันว่ามันบ่มีคุณ บ่มีค่า บ่มีประโยชน์ บางเรื่องบางราวตี้เฮาได้ยินได้ฟัง เป๋นสาระเป๋นประโยชน์ ก็กลับเป๋นเรื่องเป๋นพิษเป๋นภัยไปเหีย มันปะปนกั๋น เพราะฉะนั้นต้องใจ๊น้ำธรรมมาล้างใจ๋ น้ำใสมาล้างหน้า หื้อเกิดความสะอาด แล้วก็บริโภคไป ฮับไป เอาไปใซ้ ไปเฟ้น ไปใซ้ ไปซ่วย ไปล้าง ไปหาวิธีก๋ำจัดสิ่งตี้มันแปลกปลอมเข้าไปในเครื่องบริโภคต่างๆ เอาออกมาหื้อนักตี้สุด เต้าตี้จะนักได้ แล้วเฮาก็บริโภคของเหล่านั้น เถิงมันจะเป๋นพิษเป๋นภัย แต่ก็หื้อมันเหลือน้อย ยืดอายุของเฮา ยืดสุขภาพของเฮาหื้อมันดีขึ้น บ่กิ๋นสะโละสะละสะลุ่ยสะล่าย เอาแต่ใจ๋ เอาแต่มักแต่ชอบอย่างเดียว มันลำอะ มันอร่อยอะ ถ้ากิ๋นอย่างอี้มันบ่ลำ มันบ่อร่อยอะ ก็ต้องมีนั่นมีนี่เพิ่มเติมเสริมเข้าไป ลำตี้ปาก ลำบากตี้ต๊องเนาะ อร่อยตี้ปาก ลำบากตี้ต๊อง ลำบากตี้ต๊อง กิ๋นเข้าไปบางอย่างนี่ ลำลำเนี่ย พอปูนลำคอลงไปแล้ว อันนั้นก็ต้องฮับภาระ ระบบต่างๆ บ่ว่าจะเป๋นกระเพาะอาหาร ลำไส้ ลำไส้ใหญ่ ลำไส้น้อย ตับไตไส้พุง ตับไต ระบบต่างๆ เหล่านี้มันก็รองรับมาจากอาหารตี้บริโภคเข้าไป เป๋นตับโต ตับอ่อน ตับแข็ง เป๋นไตเสื่อม เป๋นปอดบวม เป๋นถุงลมโป่งพอง อะหยัง เกิดมาจากก๋านบริโภคทั้งนั้นเนาะ หื้อเป๋นพิษเป๋นภัยต่อร่างกายของเฮา เพราะเฮาบ่เลือก บางคนก็กิ๋นเอา กิ๋นเอา กิ๋นเอา เปิ้นเอาหยังมาหื้อ เปิ้นเอาหยังมาวาง กิ๋นหมด ของหวานก็กิ๋น ของเก็มก็กิ๋น ของส้มก็กิ๋น ผ่อแล้วมันอร่อย น่ากิ๋น ก็กิ๋นบ่เลือก ก๋านประกอบอาหารก็เหมือนกั๋น บางเตื้อก็ไปฟังก๋านโฆษณา โฆษณา สิ่งนั้นดี สิ่งนี้ดี สิ่งนั้นมีประโยชน์ ก็เอามากิ๋นเนาะ กิ๋นต๋ามโฆษณาแหละ ตึงมื้อตึงวันนี่ ความสำนึกหรือว่าพฤติกรรมเก่าๆ แก่ๆ ตี้บรรพบุรุษบรรพชนของเฮาได้เยียะได้ทำมา เป๋นขนบธรรมเนียม เป๋นประเพณีมาตลอด เป๋นวิถีชีวิตตี้ดำเนินมาด้วยดีตลอด ก็มาถูกทำลายลงในยุคของเฮานี่ ก๋านบริโภคในยุคของเฮานี่ มันบริโภคเหนือจากธรรมชาติไปนักล้ำไป เป๋นหนีธรรมชาติ เข้าหาระบบใหม่ ตวยใจ๋ ตวยความเอร็ดอร่อยของลิ้น ลิ้นมันฮับหน้าตี้อร่อย แต่ปอป๊นจากลิ้นลงไปลำคอแล้ว ต่อไปก็ลำบากอะใจ๋ ลำบากต๊อง ลำบากไส้ ตับไตไส้พุงอย่างว่านั่นน่ะ แผวดี แผวบ่าแก้ว แผวปอด แผวหยังวะน่ะ ระบบเหล่านี้มันไปกลั่น ไปกรอง ไปใส้ เอาสิ่งตี้มันเป๋นประโยชน์ เข้าไปบำรุงร่างกาย แต่ในเมื่อมันบ่มีสิ่งตี้จะไปเป๋นประโยชน์ มันก็เอาสิ่งตี้มันบ่เป๋นประโยชน์นั่นแหละไปบำรุงร่างกาย ในตี้สุด มันก็ไปทำลายระบบธรรมชาติ ตี้มันต้องก๋านความบริสุทธิ์ของอาหารก๋านกิ๋น แต่มันเลือกบ่ได้อะ ป้อนหื้อมันไปแล้ว มันก็ต้องเอาไปบำรุงอะ ไปบำรุงไขข้อ ไปบำรุงกระดูกอ่อน ไปบำรุงเนื้อหนังมังสัง เฮาจะหันได้ว่าคนเฮาในยุคหลังๆ นี่ อ่ะ 40 ปี๋ขึ้นมานี่ หมู่นี้นี่ ระบบอะหยังต่างๆ เสื่อมลูเนาะ ปันเสื่อม ปันเสีย ระบบแข้งขา หัวเข่า เส้นเอ็น โอ้ หลายๆ อย่าง เสื่อมเสีย คนตี้เปิ้นอยู่ย้อนหลังไป 40 ปี๋ ย้อนหลังไปตังปู๊นนี่ สุขภาพเปิ้นบ่ปอใค่เต้าใดหรอก เปิ้นบ่ปอเสื่อมเหมือนกับเฮาในยุคนี้ ปัจจุบันนี่ลองสังเกตผ่อเถาะ คนอายุ 30 40 บางทีก็บ่เถิงได้อะ เนาะ จะเดินจะเหินจะย่างผ่ออย่างหุ่นยนต์ เหง่งค่ายเหง่งข้าง ย่างไปต่ำสูง ต่ำสูงอะเนาะ บางทีจะลุกจะนั่งก็โอยโอย อย่างกับคนเฒ่าสมัยเมื่อ 60 70 แต่ก่อน แต่ก่อนนี่ถ้าบ่เฒ่านี่เปิ้นบ่เป๋นหยังลู แข้งขาหัวเข่า เดี๋ยวนี้ผ่อเถาะ แต่ละคนเนี่ยย่างอย่างเป็ดเห็ด ต่ำสูง ต่ำสูงอะ หุ่นแต่ละคนก็นักแก บึบบับ ตุ้ยลุ่ย ตุ้ยมันหยังผีเบาฮู้เนาะ ตุ้ย ตุ้ยมันหยังผีเบาฮู้ ผ่อๆ แล้วก็เหมือนกับว่า โอ้ อันนี้มันบ่ใจ้หุ่นของคนไทยนี่ ว่าลองสังเกตผ่อละอ่อน บ่ว่าแม่ญิงป้อจาย จากตี้สูงก็สูงสะลูดเลยนะ จากตี้เตี้ยก็เตี้ย เสียได้ผอมก็ผอม เสียได้ตุ้ยก็ตุ้ย บางคนก็ตุ้ยออกไปตางข้าง บางคนก็ตุ้ยออกไปตางบนตางลุ่ม หุ่นคนไทยแต๊ๆ มันบ่ใจ้อย่างอั้นลูเนาะ เนี่ย เริ่มตั้งแต่อาหารก๋านกิ๋น ป้อนหื้อตั้งแต่เล็กแต่น้อย เกิดออกมา ออกจากต๊องป้อต๊องแม่มา เอายาเข้าหยอดละ เนี่ย มันก็เริ่มตั้งแต่หั้นมา หยอดยา จ๋ำเป๋นต้องใหญ่ด้วยยา อยู่ด้วยยา จะกิ๋นข้าวก็ต้องกิ๋นยา กิ๋นข้าวแล้วก็ต้องกิ๋นยา สะบึดสะกำ กิ๋นข้าวแล้วสะบึดสะกำ เอายามากิ๋นแล้ว บ่ได้กิ๋นอาหารเป๋นสารหล่อเลี้ยง เอาไปกิ๋นข้าวก็กิ๋น กิ๋นไม่ใช่นะ เครื่องปรุงอาหารแต่ละอย่าง อันใดเปิ้นโฆษณาดี ก็เอาตี้เปิ้นโฆษณานั่น บางอย่างก็ไปโฆษณาทับถมกั๋นเองเนาะ เฮาก็ไปเจื้อตี้เปิ้นโฆษณาทับถมนั้น เปิ้นโฆษณาอันนั้นดี ไปทับถมอันนั้นบ่ดี เฮาก็ไปเจื้อ โดยหาฮู้ไม่ว่า ก๋านโฆษณาต่างๆ เหล่านั้นเป๋นก๋านหารายได้ เข้ากระเป๋าของคนตี้เปิ้นผลิตของออกมา บ่ว่าจะเป๋นหยังก็จ้างเต๊อะ เพราะคนต้นเก๊าของก๋านผลิตมันก็ต้องก๋านก๋ำไร ต้องก๋านรายได้ เนี่ยจะใดมันจะได้ มันก็ต้องโฆษณา โฆษณาอย่างใดคนมันจะเจื้อ ก็ต้องโฆษณาให้ชวนเชื่อนะ ชวนเชื่อ เออ อันนี้ก็ต้องใจ๊พินิจพิจารณา บางคนก็ แม่บ้านบางคนก็เถียงอะ ตุ๊ลุง ใผว่าหยังตุ๊ลุงน่ะ บ่ได้กิ๋นหยังอะ บ่ได้กิ๋นหยังอะ เพราะตึงมื้อตึงวันนี่ นายกาดนายลี มันเป๋นไปอย่างอั้นหมด จ๋ำเป๋นต้องเยียะไปทำไปต๋ามวัตถุดิบตี้ตางตลาดเอามาวาง แล้วเฮาก็เป๋นผู้ไปบริโภค เฮาเลือกบ่ได้ เปิ้นขายอย่างใด เฮาก็ต้องซื้ออย่างอั้น ก็ถูกอย่างตี้เขาว่า เนาะ บ่ใจ้ว่าเถิงกับเลือกบ่ได้ ใจ๋เฮาบ่ชอบต่างหาก ถ้าจะเข้าสู่ระบบธรรมชาติเนี่ย ใจ๋มันบ่ค่อยชอบ ก็มันบ่ลำอะตุ๊ลุง มันตึงกืนบ่ลงนะ ก็มันไปลำได้อย่างใด เพราะมันป้อนมา เจื้อมันมีอยู่ในหั้นตั้งแต่น้อยแต่เล็กแต่น้อยแล้ว อย่างละอ่อนบ่าเดี่ยวเนี่ย ลองเอาขนมปาดหื้อมันกิ๋นเนาะ ขนมเกลือหื้อมันกิ๋นเนาะ มันไปกิ๋น ขนมจ๊อกอย่างนี้ มันบ่กิ๋นลูก ข้าวต้มกล้วย ข้าวต้มกะทิเอี้ย มันบ่กิ๋นแล้ว แก๋งผักละอันนี้ แก๋งผักกาดนี่มันบ่กิ๋นน่ะ มันไปกิ๋นของเซเว่น โลตัส แม็คโครปู้น ก็เพราะมันฝังมาตั้งแต่น้อย เมื่อมันน้อยๆ นี่ซื้อขนมอย่างเด้มเตื้อมาหื้อเขา พอมันใหญ่มาใหญ่มา ละอ่อนบางคนบ่กิ๋นผัก บ่กิ๋นพืชเลย บ่ยอมกิ๋น พอใหญ่มาก็บ่กิ๋น บ่กิ๋นพืช บ่กิ๋นผัก ก็เลยบ่มีตั๋วต้านทานตี้จะทำหื้อเกิดมะเร็ง เพราะพืชผักเป๋นธัญพืช เป๋นสมุนไพร ตี้มันมีตั๋วต้านทานอยู่ในตั๋วของมันเอง กิ๋นผักชนิดนี้นะเนาะ มันมีสรรพคุณในก๋านไปบำรุงและฮักษา บำบัด มันไปต่อต้านกั๋นเอง เฮาบ่ฮู้ เออ อันเฮานี่เฮาบ่ฮู้ เอามันลำว่าเนี่ย เมื่อเป๋นเช่นนี้ก็เลยทำหื้อก๋านบริโภคก๋านกิ๋นของเฮาก็เลยเป๋นอันตรายต่อตั๋วเองเนาะ ก็ต้องเลือกกั๋นหน่อย ต้องเลือก เปิ้นบอกว่าอย่างเขาโฆษณา อย่างเขาโฆษณาเรื่องน้ำมันเนาะ เออ น้ำมัน ต้องกิ๋นน้ำมันพืช อันนี้ น้ำมันพืชก็ต้องยี่ห้อนั้นยี่ห้อนี้ ถ้าไปกิ๋นน้ำมันหมู น้ำมันถั่วนี่ น้ำมันบ่าป๊าวนี่ โอ้ กิ๋นบ่ได้ละ ของหมู่นี้มันบ่ได้ มันบ่ถูก อย. เหรอ ว่าไปก็เป๋นอันตรายนะ ตั้งแต่หมู่กิ๋นอาหาร หมู่กิ๋นน้ำมันพืชขึ้นมาเนี่ย สังเกตผ่อเต๊อะ หัวเข่าแข้งขา ย่างอย่างเป็ดเทศเนี่ย ตี้ว่าเนี่ย เออ บ่มีก๋ำลัง เพราะมันไปทำลายระบบ ยี่ห้อนั้นดี ยี่ห้อนี้ดี เอามาอย่างอั้นอี้ ใส่ตู้เย็นแล้วมันเกิดเป๋นผึกเป๋นหยัง ธรรมชาติมันเป๋นมาอย่างอั้น เฮาบ่ยอมฮับมัน แล้วเฮาไปยอมฮับก๋านโฆษณาชวนเชื่อ ผู้ผลิตเขาก็ต้องก๋านผลตอบ ต้องโฆษณาอย่างใดของมันถึงจะขายได้ ต้องไปทับถมใผพ่อง เออ ตุ๊ลุงอยู่วัดนี่ มันเลือกบ่ได้แล้ว อะหยังก็เปิ้นว่า ตี้นอน นอนอยู่จอง นอนอยู่จอง ต๊องอยู่บ้าน นอนอยู่จอง ต๊องอยู่บ้าน อี้แต๊กั๋นเนาะ คือตี้นอน ตี้นั่ง ตี้นอนนี่อยู่บนจองบนเตียงอย่างเดียว แต่ว่าต๊องของตั๋วเองต้องฝากไว้กับบ้าน ญาติโยมต้องทำ แล้วก็ไปขอเปิ้นมากิ๋น เปิ้นหื้ออย่างใดมาก็ต้องกิ๋นอย่างอั้น ก็ต้องเลือก พระสงฆ์องค์เจ้าเฮา เวลาไปฉันอาหารตี้ไหนตี้ไหนนี่ เขาตึงพยายามตี้จะเอาอาหารอันอร็ดอร่อยต๋ามใจ๋เขา ตี้เขาผลิตขึ้นมาว่าดีตี้สุด ล้ำตี้สุด แล้วก็เอามาหื้อเฮาได้กิ๋นได้บริโภค ตุ๊เจ้าเฮาบ่เลือก เปิ้นเอาหยังมาหื้อฉันหมด ของวางบนจานบนนี่ แล้วก็ตั๋วบ่ฮู้ตั๋ว เดี๋ยวก็เบาหวาน เดี๋ยวก็ความดัน ไขมัน คอเลสเตอรอล อะหยัง แถมหลายอันเนาะ หัวใจ๋ แล้วก็เหน็บชา แข้งขา หัวเข่า โอ้ สะป๊ะสะเป๊ด ก็ตั๋วเองบ่เลือกกิ๋น เปิ้นเอาหยังมาหื้อใส่โต๊ะมาก็ฉันหมด เอาใจ๋เขายังบ่ล้ำบ่เหลือ ฉันเอาใจ๋เปิ้น แต่เอาใจ๋เปิ้นน่ะ มาลำบากใจ๋ตั๋ว ของบางอย่างก็ลดได้ก็ลด งดได้ก็งดอีกอะเนาะ ก็ต้องใจ๊น้ำธรรมล้างใจ๋ น้ำใสล้างหน้า พิจารณา เปิ้นตึงว่าลูก พระพุทธเจ้าเปิ้นตึงบอกอะนี่ ก่อนตี้จะกิ๋นอาหาร ปฏิสังขา โยนิโส ปิณฑปาตัง ปฏิเสวามิ เนี่ยเนาะ ญาติโยม บ่ใจ้ว่าใจ๊ได้กับตุ๊เจ้านะ ญาติโยมก็ใจ๊ได้นะ ปฏิสังขา โยนิโส ปิณฑปาตัง ปฏิเสวามิ เนวะ ทวายะ นะ มะทายะ นะ มันดนายะ ก๋านบริโภค ก๋านกิ๋นในครั้งนี้ไม่ใช่เป็นไปเพื่อความอร็ดอร่อย บ่เป๋นไปเพื่อความสนุกสนานเพลิดเพลินทางกาย เฮากิ๋นเปื้อหื้ออยู่ได้ กิ๋นเปื้อหื้อร่างกายนี้มีสุขภาพที่ดี ตุ๊ลุงว่าหื้อเปิ้นได้ ผ่อตั๋ว ผ่อยังไม้เสียบพริก ผ่อยังเขียดแห้งก๋างถนน หน้าต๋าผ่อยังมนุษย์ต่างดาวไปติ๊กๆ ก็เป๋นก๋านเอามาอู้หื้อกั๋นฟังเนาะ โห อู้ไปอู้มาจะหมดเวลาละ ญาติโยมตังหลาย 6 โมง 50 ป๋าย จะ 7 โมงแล้วนี่ ก็อย่าลืมเนาะ พิจารณาดู ว่าเฮาก็บ่ลืมทบทวนดู ก๋านกระทำ กำตี้พูด ใจ๋ตี้นึกตี้กึ๊ด ทุกมื้อทุกวันนี้ เฮาได้เสริมอาหารหื้อแก่ตั๋วแก่ร่างกายของเฮาแล้ว ส่วนอาหารตางด้านจิตใจ๋เฮาได้หื้อมันพ่องก่อ ก๋านกึ๊ดในตางตี้ดีตี้ถูก กึ๊ดดีกึ๊ดถูกพ่องก่อ กึ๊ดแล้วใจ๋มีก๋ำลังก็ว่าใจ๋มันอ่อนลง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พระพุทธเจ้าเป๋นจั้ง เป๋นตี้จั้งตี้เปิ้งของเฮาตังหลาย นะหลูดโมถอน สิ่งใดตี้มันบ่ดีก็ถอนออกไป กำกึ๊ดบ่ดีก็ถอนออกไป โดยพุทธคาถานี้ เอาละ เจ้าวันนี้ก็นำเสนอหื้อแก่ญาติโยมตังหลายสมควรแก่เวลา ต่อไปก็จะได้ฮับฟังข่าว จากกรมประชาสัมพันธ์เปิ้นเนาะ ขอกุศลผลบุญดลบันดาลหื้อต้านตังหลาย ได้มีอายุ วรรณะ สุขะ พละ นึกคิดปรารถนาสิ่งนึ่งอันใดก็ขอหื้อได้ดังใจ๋ปรารถนา เหมือนกั๋นทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง